가지버섯. 네, 원래 학명은 민자주 방망이 버섯이죠. 네, 이 버섯이 이렇게 줄지어 나오고 있습니다. 네. 저희가 이걸 따기 위해서 지금 이 사냥을 계속 하고 있고요. 조금만 더 이동해 보겠습니다. 이렇게 보면은 이렇게 작은 거에서부터 나옵니다. 그죠? 가지버섯이 5kg 얼마였지? 5.3, 5.3. 2.8, 그러면 합계 몇 킬로야? 8kg인가? 8. 이게 얼마씩인데 키로에? 10,000원 드렸잖아.